왔어. 와. 와우. 오케이. I don't think so. Yeah, sure. Oh, yeah. 아, 카와이. 카와이 같다, 카와이. 예. 카와이. 예스. 오케이. 와. Landing net. 랜딩 넷. Please. Tricky to get him out. You have to slide him Oh, too big. 아, too big, too big. 저쪽 가서 와 이거. 이쪽으로 랜딩해야 돼. 자, 와, 사이즈, 야, 이게 뭐 한 70 되겠지? 한 60 되겠지? 어? 가프 있어? 아니, 내가 그냥 이걸로 랜딩 할게. 힘 좀 빼면 랜딩 될 것 같아. 아. 이야. 밑에 줄을 잡고 당기면 될 것 같아. 밑에 줄. 밑에 목줄을 잡고 당기면 돼. 원줄 잡으면 안 돼. 자, 밑에 하얀 줄 잡아. 아우. 잠깐만. 잠깐만. 와. 그거 잡고 당기면 돼. 낚시 이거 한 번만 잡아주세요. 자, 카와이 한번. 자, 카와이입니다. 카와이. 사이즈 좋은 카와이. 아, 좋습니다 사이즈. 아, 근데 이거 라이브 못 써. 못 쓰죠 이거는. 아, 너무 커. 빅. 예. 오케이, 카와이다. 예. 우.
와우. 에이. 참돔이 참돔. 스래퍼. 올라와. 가요. 자, 이쁘죠? 네. 와. 아, 한 마리 잡았습니다. 뭐지? 스포츠고? 다른데? 다른데? 색깔이? 나는 처음 보는 고기인데 이건 뭐지? 그러니까 그래, 이런 게 잡힌다고. 야, 처음 보는 고기다 이거. 와우. 신기한 거네. 스포츠 맞는 거 같아. 아니 스포티인데 수영이 달려 있어. 이건 스포티 아닌 것 같아. 어쨌든 잡았습니다. 많은데 진짜? 이 밑에 마마오 같은데? 마마도 이거 아닐까요? 어? 스포티야? 스포츠 크네. 반가워요 이것도. Hearing to consider resource consent for NZTA to build a 4-lane motorway between Warkworth and... 오케이, 오케이. 와우. 뭐야? 마오. 오, 멋있다. Trevally. No, 마오. Oh, Mal. Getting better. 예. 와우. 블루 마오. 너무 작다 이거. 마오. 어우, 이쁘다. 와, 수국이도 가네, 진짜 신기해. 마오. 자, 마오입니다.
정진씨, 요즘 랜딩 좀 도와주세요. 여기서 랜딩. 원줄 잡지 목줄 잡으시면 돼요. 목줄 잡아주세요. 앞에 지금 돌고래 왔습니다. 돌핀 아빠 여기 라이징 했어요. 저기 있다 돌핀 저기 있다. 오늘 낚시 다 했다. 오늘 낚시 다 했어. 아이고 저기 돌핀 가죠 저게. 오